Amazing! ডিম নিয়ে নিলাম কিনে পাশের বাড়ি থেকে। দেখো मौसम मौसम था सुहाना बड़ा मौसम मौसम मैंने देखा उसे हुआ मैं पागल बस पल भर গুড ইভিনিং গাইজ, আমরা এখন যাচ্ছি পাশের দোকানে কিছু আনতে। পুনু যাচ্ছে, ভাই যাচ্ছে, আমরা যাচ্ছি। চলো তাহলে দেখি আমি তোমাদের। बस पल भर में आके बसी है वो मेरे मन में उसकी कमी है अब जीवन में वो दूर है मेरी नजरों से क्यों उसे मैं चाहूं सच कह रहा है दीवाना दिल যে दिल দেখা किसी से लगा এগুলো নিয়ে নিলাম। यार के वादे सारे झूठी है प्यार की कसमें मैंने हर लम्हा जिसे আমরা পাইলট টুকরা পাইলাম। এগুলো নিয়ে আসলাম দোকান থেকে, সবাই খাবো এখন ভাই বোনরা মিলে। আজকের ভিডিও যদি ভালো লাগে গাইজ তাহলে লাইক, কমেন্ট, সাবস্ক্রাইব এন্ড শেয়ার করে দিন।